మన అందరి సంకల్పం శాకాహార ప్రపంచం. జీవహింస పాపము జీవహింస నేరము జీవహింస పాపము జీవహింస నేరము. జీవహింస పాపము జీవహింస నేరము జీవహింస పాపము జీవహింస నేరము. ప్రతి జీవిని ప్రేమించు ప్రతి జీవిని బ్రతికించు ప్రతి జీవిని ప్రేమించు ప్రతి జీవిని రక్షించు. ప్రతి జీవిని ప్రేమించు ప్రతి జీవిని బ్రతికించు ప్రతి జీవిని ప్రేమించు ప్రతి జీవిని బ్రతికించు. మూగ జీవుల భక్షణే నీ బాధకు మూలము మూగ జీవుల భక్షణే నీ బాధకు మూలము. మూగ జీవుల భక్షణే నీ బాధకు మూలము మూగ జీవుల భక్షణే నీ బాధకు మూలము. మూగ జీవుల రక్షణే నీ బాధ్యత తెలుసుకో మూగ జీవుల రక్షణే నీ బాధ్యత తెలుసుకో. మూగ జీవుల రక్షణే నీ బాధ్యత తెలుసుకో మూగ జీవుల రక్షణే నీ బాధ్యత తెలుసుకో. నీ వేలికి గాయమైతే లబోదిబోమంటావు నీ వేలికి గాయమైతే లబోదిబోమంటావు. నీ వేలికి గాయమైతే లబోదిబోమంటావు నీ వేలికి గాయమైతే లబోదిబోమంటావు. కోడి మేక పీక కోసి పండగలే చేస్తావు కోడి మేక పీక కోసి పండగలే చేస్తావు. కోడి మేక పీక కోసి పండగలే చేస్తావు కోడి మేక పీక కోసి పండగలే చేస్తావు. నీ బాధ నీ నొప్పి ఆ జీవులకుంటవా నీ బాధ నీ నొప్పి ఆ జీవులకుండగా. నీ బాధ నీ నొప్పి ఆ జీవులకుంటవా నీ బాధ నీ నొప్పి ఆ జీవులకుండవా. అది కూడా మనలాగే ఈ సృష్టిలో భాగమే అవి కూడా మనలాగే ఈ సృష్టిలో భాగమే. అది కూడా మనలాగే ఈ సృష్టిలో భాగమే అవి కూడా మనలాగే ఈ సృష్టిలో భాగమే. జిందాబాద్ జిందాబాద్ శాకాహారం జిందాబాద్. జిందాబాద్ జిందాబాద్ శాకాహారం జిందాబాద్. బ్రహ్మర్షి పితామహ పత్రిజీకి జై. బ్రహ్మర్షి పితామహ పత్రిజీ జ్ఞాన మందిరానికి జై. జ్ఞాన మందిరానికి జై. థ్యాంక్ యూ.